ৰাস্তা দি মানুহ অহা যোৱা কৰা নিৰাপত্তাৰ দায়িত্বটো আমাৰ, হয় না? ফৰেষ্টৰ, এইটো আমি অস্বীকাৰ কৰিব নোৱাৰে। গতিকে এক্সিডেণ্ট এইটো, হয় না? কণ্ট্ৰভাৰ্চি কথাবিলাক কিয় পাতে? কণ্ট্ৰভাৰ্চি কথাবিলাক নাপাতিব ইয়াতে, চেণ্টিমেণ্ট হৈছে, বুজি পাইছেনে? ৰাস্তা দি মানুহ আহিলে নিৰাপত্তাৰ দায়িত্বটো আমাৰ, ফৰেষ্টে দিব লাগিব, এইটো কথা। গতিকে আৰু এইবিলাক কণ্ট্ৰভাৰ্চি কথা, যিখিনি কথা কৈছে, এইটোতো মই শুনি আছোঁ নহয়। গতিকে এইটো এটা এক্সিডেণ্ট বুলি কওঁ, সেইটো এটা এক্সিডেণ্ট। দুৰ্ঘটনাটো হয়। এক্সিডেণ্ট আৰু উইথ আৰু কিছু তাৰমানে হেমাহি হয়তো হ'ব পাৰে। হেমাহি মানে চূড়ান্ত হেমাহি। হেমাহি কথা। আৰু সেইকাৰণে আমি কাইণ্ডলি কৈছোঁ আপোনালোকে। DFO জানে। ইয়াতে হাতী সোমোৱাৰ পৰা DFO মই কথা পাতি আছোঁ, DC কথা পাতি, হয় না? মই নিজে আহিছোঁ, নিজে আহিছোঁ। গতিকে অহাৰ পৰাই এইবিলাক চলি আছে। এদিনতো নহয়, নহয়। এই জাকটো আহিছে আজি প্ৰায় 10 দিনমান হ'ল। 2 তাৰিখ, 2 তাৰিখ। 15 দিনমান হ'ল। অহাৰ দিনাখনৰ পৰা মই লাগি আছোঁ, DFO-ৰ লগত কথা পাতি। কিন্তু ইফালে পহৰা চহৰা দি আছিলে। কিন্তু নহয়, ৰাতি কৰি হওক, ই কৰি হওক, কিন্তু হঠাৎ ইফালে আহি গ'ল। কিবা এটা এক্সিডেণ্ট হৈ গৈছে। গতিকে ইয়াতে পাব্লিক চেণ্টিমেণ্ট হৈছে। এইটো আমাৰ এইটো এতিয়া যেনেকে নহওক আজিৰ একদিন আমি হেৰি কৰিলোঁ, আপোনালোকে প্ৰটেকশ্যন, কি প্ৰটেকশ্যন দিব পাৰে, এইটো আমাক অলপ কথা দি যাওক। প্ৰটেকশ্যন কি ধৰণৰ, কেনেধৰণৰ প্ৰটেকশ্যন দিব? আৰু হাতী থকা জেগাতে মানুহ বেছি থাকিব লাগিব, প্ৰটেকশ্যন বেছি হ'ব লাগিব আপোনালোকৰ, সেইটোৱে আমাক লাগে। হুলস্থুল কৰি মানুহ মাৰিছে, এইবাৰ এটা মাৰিব নেকি? আপোনালোকে তাতে ছেফটিৰ ব্যৱস্থা কৰিছে, হয় না? নিৰাপত্তাৰ ব্যৱস্থা কৰিছে। সেই জাকটোৱে কিজানি এইটো। হা? সিফালে আপোনালোকে পহৰা দিয়া ৰাখিছে, ইফালে আহি গৈছে। গতিকে ইফালে মানুহখিনি তেনেকুৱা পহৰা দি ৰাখিব লাগিব না। তাতে যিবিলাক ষ্টেপ লৈছে, ইফালে ইফালে ষ্টেপ লওক। ইয়াতো সেইদিনা মই ৰাতি ৰিজাৰ্ভৰ ভিতৰত সোমাইছোঁ। ছাৰ, সিদিনাখন ৰাতি পথাৰত যে নমালো, মই যদি দায়িত্ব নলওঁ, OC sir ইয়াতে আছে, মই যদি দায়িত্ব নলওঁ, সেইদিনাখন পথাৰত হাতী নাযায়। ফৰেষ্টে এক খোজ আগুৱা নাই। আনকি এই যে ছাৰ, জিংকু দাহঁতৰ ঘৰটো চিনি পায় নে? জিংকু দাহঁতৰ পিছফালে ফৰেষ্টে অলপ দূৰ যায়, নাযায় আৰু ফৰেষ্টে। আমি যাব নোৱাৰোঁ, আমি মৰিম, আমি আগত আছোঁ, আপোনালোকে আহক, নাযায় ফৰেষ্টে। নাযায় ফৰেষ্টে। মানে খং সেইটোৱে। তেওঁলোকে এনেকুৱা, মানে এনেকুৱা নেগলিজেঞ্চি না, মানে কি ক'ম আৰু। আপুনি হিচাপ সুধি ল'ব, গোটেই গম পাব আপুনি। মেইন কথাটো হ'ল আপুনি যে পঠাই ঠিকে। তাৰমানে পঠাই ঠিকে। লগে লগে পঠাই, লগে লগে আহে। তেওঁলোকে ডিউটিটো নকৰে। এই এলিগেশ্যন পাই থাকে। যিটো নেকি আপোনাৰ লগত নাই কিজানি। আপুনি পঠাল নহয়? আপুনি পঠাল ঠিকে, কিন্তু আপুনি যি ডিউটি কৰিব, সেই ডিউটিটো নকৰে। Goalpara district-ni MLA ia iba. Euna bia aganenga. Aro public-rang YLF-ni manderangko rimachimna, deba uamang re·ja, sia biapko lachide. Aro uamang bate an·tangtangna namgnigipa ramao dongaina district ka·a. Unode maiko man·gen. Ia chini ripengrang ua mandeko kal·akanga. Iarangara? Temna ua mande. Oh, iarang cholarangna? Bristibar attamon. Iarangni kal·akanga? Bancha·akon. 4:30 bata somairango. Da·ode uko wal·gimikan ma·sicha indiba jensalo seng·aha. Unosa ma·siaijok. Uni abigipa hospital-chini re·bachim, ia uni belrang. Hospital-chini re·bae uni chola ba·rarangko nikesa ma·siaijok, indemna be·en bimang mikkangrangkode nikjaha. Indiba songoni nokoni manderangde wal·gimikan uni siakode ma·sijaha. Iachi katako. Aro 4:30 bate somairangode darangba songoni nokoni manderang bajaranti dokanrangchi re·angna gita kenemna darangba re·angjaha. Indaken ua mandeko nikna gita, ma·sina gita amjaha. Jensalo abigipa songoni nokoni manderangna re·bae aganosa ua mandeko ma·siaijok. যদিও সিহঁতে কাম কৰিছে, কিন্তু উপযুক্ত তেওঁলোকে ইনফৰমেশ্যন দিব নোৱাৰাৰ ফলত যাৰ ফলত ডেইলি ইয়াতে মানুহৰ গৃহহাৰা কৰিছে, মানুহৰ ঘৰ ভাঙিছে, এনেকে মৃত্যুবৰণ বাৰম্বাৰ কৰি আছে। 10-15টা ঘৰ ভাঙিছে ইতিমধ্যে। আৰু বাৰম্বাৰ কৈ আছোঁ যে আমি বিজ্ঞানসন্মতভাৱে এই হাতী আৰু মানুহৰ সংঘাতটো নিৰ্মূল কৰাৰ ব্যৱস্থা কৰিব লাগে। তাৰ পিছতো চৰকাৰে কোনো ব্যৱস্থা নাই। বনাঞ্চলৰ পৰা জনাঞ্চলত যায়, মানুহৰ ঘৰ বাৰী ভাঙি মানুহৰ ক্ষতি কৰি আছে। তাৰ পিছতো কিন্তু গুৰুত্ব দিয়া নাই। আৰু সেইকাৰণে আমি দাবী উত্থাপন কৰিছোঁ, অতি শীঘ্ৰে চৰকাৰখনে গাত লৈ, গাত পাতি এই যে হাতী মানুহৰ সংঘাত নিৰ্মূল কৰিব লাগে, অন্যথা আমি ৰাইজে বহি নাথাকোঁ, ৰাইজে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ কাৰণে বাধ্য হ'ব। Kal·aka man·gipani longpant-rang. Longpant-rangan. Aro iaban. Ia aro ua uno. Ianoni china kal·ake ja·pingrango chel·aosa. Zindabad! Raij Eko zindabad! Bon montri murdabad! Bon montri হায় হায়! Bon montri হায় হায়! Inqilab zindabad! Zindabad, zindabad! Raij Eko zindabad! Zindabad, zindabad! Bon montri হায় হায়! হায় হায়, হায় হায়! Iano bang·en bakko ra·aha, uandake Rabha, Garo, Bangal, Hajong, iano bang·en bakko ra·aha, aro iamang mongmako rike galna gita protest-rangko ka·angaha. ডাঙৰ পাল হাতী ইয়াতে আহি